దా దా గిట్లా పెట్టుకో ఇక గిట్లా పెట్టుకో గిట్లా పెట్టుకో చేయదు గిట్లా పెట్టుకో గిట్లా పెట్టుకో కూర్చుంటే అంతే ఇలా పడే ఇక ఇట్లా పెట్టుకో చెరి ఇట్లా పెట్టుకో చెర్రీ ఆమె తిన్నావా తిన్నావా ఏం కూర ఇట్లా చెరి ఇట్లా డ్యాన్స్ ఏ డ్యాన్స్ ఏ డ్యాన్స్ ఏ చెయ్యి డ్యాన్స్ ఏ చెయ్యి డ్యాన్స్ ఏ చెయ్యి చెయ్యి ఇట్లా జానీ జానీ ఎస్ పప్పా అను గట్టిగా గట్టిగా ఇట్లా ఇట్లా ఎక్సర్సైజ్ చేయి ఎక్సర్సైజ్ చేయి 1 2 ఇట్లా 1 2 3 దా దా దాని ముఖం పడుతుందా అది జాని వేసుకోప్ప అందరి ముంగట వేసుకోప్ప ఎటు ఎటు దా దా